방콕의 번시 여기 어디 방집이 있었답니다. 삿된 액을 막으려 너도 나도 빌던 것이랍니다. 지게작대기 받쳐놓고 잠시 쉬어넘기도 했겠지요. 늙은 할미는 자식 새끼 손자 새끼 명줄도 빌었을 테고요. 그 방집 무너지고 연금스럽던 나무들 쓰러지고 바람지며 작은 새 한 마리한테도 함부로 돌팔매질 하지 않던 이 고갯마루에서 1950년 여름 사람이 사람을 죽였답니다. 산내 의국 공출창고에 갇혔던 이들을 여기다 풀어놓고 돌아가서 바삐 돌아들 가서 논에 물 잘 드는지 휘 둘러보고 소마국간 소똥 치우고 처자식 잘 품어안고 조상제사 잘 모시소. 그래놓고는 등 뒤에서 총질을 되우 해대었답니다. 조사만 잠시 받고 가겠거니 싶었던 집을 영영 돌아가지 못하고 여기서 엎어져 죽고 저기서 엎어져 죽고 또 저기서도 엎어져 죽고 저 아래 두 시구물이 내려가서 왼편 골짜기에서도 숱하게들 죽었다는데 제 몸 묻힐 구덩이를 제 스스로 파괴했다고도 전해오는데 어찌할까요? 어제 그제 일도 아니니 어디서 몇 죽었는지 뒤 살이 어느 골짜기에서 썼고 뒤 뼈가 어느 덩성이에 묻혔는지 헤아릴 길은 당최 없고 아이고 하늘님 아이고 하늘님 죽기는 죽었는데 이 나라 골짝골짝에서 떼죽음들을 당했는데 원통하고 절통해도 멱살잡이는 그냥 주먹 따지면 그냥 우리 아버지 살려내라 내 아우를 살려내라 큰 소리 한번 못 치고 산 사람은 산 사람들대로 나직 숨죽여가며 살아야 했는데 누가 알아주나요 이 골짝 억울한 죽음들을 그 무참한 역사를 도무지 알아줄 리 없이 해도 달도 무심히 떴다지고 바람도 구름도 무심히 지나가고 사람들은 차를 몰고 씽씽 지나가고 그렇게 10년이 가고 20년 가고 70몇 년 세월이 훌쩍 지나갔는데 그 무렵 갓 태어난 나이가 아마 머리 허옇게 쇠어 빠졌는데 나라는 그동안 뭘 했나요? 역사는 어떻게 흘러 여기까지 흘러왔나요? 얼마나 긴 세월 얼마나 간절한 바람들이 첩첩첩 쌓여야만 우르릉 우르릉 무관 세상 무너지고 천지가 개벽을 하는 건가요? 돌아보셔요 저 남녘 덩성이 너머너머엔 소태끼 거기 어디 범굴의 내적의 천주학쟁이들이 숨어 살았다는데 허인백 야고보 이양등 베드로 김종윤 루카는 끝내 황군에게 끌려가 병임박해 이태 뒤인 무진년 9월 열 나흘 울산 장대벌에서 땡강땡강 목이 잘렸다는데 살아생전 그들이 바랐던 건 양반도 상놈도 한탄을 우러러며 함께 기도하고 찬송하고 함께 밥 나누어 먹는 세상이었을 텐데 그 꿈이 그리도 몹쓸 꿈이든가요? 사람이 참아 꾸어선 안 될 꿈이든가요? 무진년 그 해로부터 80몇 년을 지나 소태골 그 안골짝에서는 백오른 빨갱이들이 쫓기다 쫓기다 총 맞아 죽었다는데 작정하고 내문논이 이 땅에서 빨갱이란 정령 무엇이며 그들이 꿈꾼 세상은 어떤 세상인가요 정령
어떤 세상인가요? 저남역 가지선 신불산으로부터 고흔 백운 삼강봉과 단석을 거쳐 여기 이 당곡에 거쳐 사룡 구룡에 이르는 기성마다의 누로부터 오두막 짓고 우물 파고 자갈밭 일궈먹던 농투성이거나 쫓기고 쫓기면서도 제 믿음 제 이념을 지켜가던 이들이거나 그들이 무슨 컵 벼슬을 바랬던가요? 대궐 같은 집을 바랬던가요? 그들의 꿈이 몹쓸 꿈이 아닐진데 그 원통한 죽음들을 어찌할까요? 아 이도 저도 그 무엇도 모른 채로 까닭 없이 붙잡혀 까닭도 없이 죽어간 그 숱한 혼령들은 또 어찌할까요? 그 소름 그 원통함을 어찌할까요? 어찌할까요? 아 오늘 여기 그 서름 헤아릴 머리 그 원통한 품안을 가슴을 지닌 이들이 작은 전성을 모아 향을 사르며 넋들이여 넋들이여 넋들을 여기 불러 모시었나니 차마 여길 훌훌 떠지 못하고 골골에서 흐렸겨온 넋들이여 우소서 우소서 못다운 울음을 녹이 오늘 여기 목 놓아 다 우소서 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 못다운 울음을 오늘 여기 엉엉 우소서 엉엉엉 엉엉 우소서 엉엉 우소서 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 그 울음 그 통곡을 여기 우리 가슴에 받아안고 돌아가 넋들이여 넋들이 바란 그 세상을 향하여 우리는 또 즐기고도 힘차게 나아가고 나아갈 터이니 허령창창 저 하늘에 새 날아오르듯 높이 높이 날아올라 넋들이여 이제 텅 비어서 막디 맑은 마음에 일어서서 본디 하늘이었으니 다시금 높고 푸른 하늘이소서 언제든 우리가 고개 들고 우러러 모실 하늘이소서 하늘이소서